คนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟังรายการนี้ ออกอากาศผ่านตางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด และออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน แล้วก็ออกตางไลฟ์ของอาตมาภาพพระสาธิต ธีระปัญโญ ในเฟซบุ๊ก ในยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็ในเพจของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตังหลังนี้ ท่านผู้ฟังสามารถไปติดตามฮับฟังย้อนหลังได้ตี้เฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ ยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ แล้วก็ในเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ท่านผู้ฟัง รายการนี้มีทุกวันอังคาร เฮาปะปบกั๋นนะ อาทิตย์ละหนึ่งครั้ง เดือนนึ่งก็ประมาณสักสี่ครั้งนะ ได้อู้ได้เอ่ย ได้สนทนาปราศรัยกั๋น ในระยะนี้ก็เอาเรื่องของธรรมนูญชีวิตของเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์ ประยุทธ์ ประยุทธ์โต มาอู้มาเอ่ยให้ท่านผู้ฟังทั้งหลายได้ฟัง ถ้าแล้วหรือว่าเสร็จธรรมนูญชีวิตของเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์แล้วเนี่ย ก็จะเอาเรื่องของงานมงคล 38 ประการ มาอู้มาเอ่ยท่านผู้ฟังทั้งหลายได้ฟังกั๋น เพราะว่าอยากจะหื้อท่านผู้ฟังได้เข้าใจ๋ในบทสวด เพราะว่ามงคล 38 หรือว่าบทสวดนี้นั้น พระสงฆ์องค์สังฆเจ้าเปิ้นเอาไปเจริญพระพุทธมนต์ในงานมงคลต่างๆ ตี้สาธุชนทั้งหลายได้นิมนต์พระสงฆ์ไป เปิ้นก็จะสวดบทนี้ เฮาก็จะได้ยินเนาะ อเสวนาจะ พาลานัง ปัณฑิตเสวนา ปูชาจะ มาพ่อง แต่ก็บ่เยอะนะ ห่างเหินกั๋นกับช่วงตี้แล้ว ฮู้สึกว่าบดมืดกั๋นหลายวัน ช่วงนี้ก็ค่อนข้างตี้จะสว่างจะหายไป แต่ก็เดี๋ยวจะกลับมาท่านผู้ฟัง เพราะว่าฤดูกาลมันเป๋นฤดูฝน มันก็มีมาพ่อง ตะคืนก็มีมอดๆ แมดๆ นะ ตี้อำเภอแม่เมาะ จังหวัดลำปาง แต่ก็บ่ปอนักปอหลายกั๋นนะฮะ เดี๋ยวถ้าสักวางนึ่งก็คงจะมีมาเรื่อยๆ มันก็เป๋นอย่างเงี้ยท่านผู้ฟัง สลับสับเปลี่ยนหมุนเวียนกั๋นไป มีฝนพ่อง บ่มีฝนพ่อง แดดพ่อง ฮ้อนพ่อง เย็นพ่อง หนาวพ่อง แต่ชีวิตมนุษย์มันก็เป๋นอย่างนั้นท่านผู้ฟัง สุขพ่อง ตุ๊กข์พ่องนะ ลำบากพ่อง สบายพ่อง สลับสับเปลี่ยนกั๋นไป แต่ว่ายามวิกฤต ยามตุ๊กข์ ยามฮ้อน ยามขัดสนลำบาก เฮาก็มีก๋ำลังใจ๋ประคับประคองชีวิตหื้อมันก้าวพ้นข้ามผ่านไป ยามสุขก็จะบ่เหลิงกับมัน บ่หลงกับมันนะ ทำชีวิตหื้อเป๋นก๋าง ดำเนินชีวิตไปต๋ามอัตภาพฐานะก๋ำลัง มันก็จะทำหื้อเฮานั้นมีความสุขความเจริญในฐานะตี้เป๋นมนุษย์ท่านผู้ฟัง เอาพระธรรมคำสอนขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า มาเป๋นเครื่องหล่อเลี้ยงหัวจิตหัวใจ๋ ยังความเป๋นไปหื้อมันเป๋นไปด้วยความสงบราบรื่น ถึงแม้ว่ามันเป๋นตุ๊กข์ เฮาก็บ่ตุ๊กข์กับมันนะ เฮาก็อยู่ได้ต๋ามอัตภาพฐานะของเฮา อันนี้ก็อู้เอ่ยหื้อท่านผู้ฟังตังหลายได้ฟังแถมอันนึ่ง ก็คือย้ำเตือนกั๋นว่า บ้านหลังไหนคนใด ท่านผู้ฟังตี้ฟังอยู่นี่เนาะ เดี๋ยวท้ายรายการก็จะเปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น บ้านท่านผู้ฟังท่านใดตี้อยู่ใก้ห้วยนะ ใก้แม่น้ำ ก็ต้องระมัดระวังน้ำป่าไหลหลากนะ ท่านไหนตี้อยู่บนเขาบนดอย ตี้มันสุ่มเสี่ยงต่อดินโคลนถล่ม ก็ต้องระมัดระวังกั๋นนะ เพราะว่า ช่วงนี้ก็จะเป๋นช่วงตี้มีข่าวเรื่องหมู่นี้ออกมา น้ำป่าไหลหลาก ดินโคลนถล่ม ท่วมหั้นท่วมนี้ ก็ต้องระมัดระวังกั๋นตวยเนาะ ท่านผู้ฟัง เอาละ ท่านผู้ฟัง เฮาได้เกริ่น ได้อู้ ได้เอ่ย ได้พบปะพูดคุยกั๋นเป๋นเบื้องต้น เพราะฉะนั้นวันนี้ก็จะเอาเรื่องของธรรมนูญชีวิต เจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์ ประยุทธ์ ประยุทธ์โต ตี้มีอยู่เหลืออยู่ มาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น วันนี้มาเถิงเรื่องของคนฮู้จักทำมาหาเลี้ยงชีพนะ ชีวิตตี้เป๋นหลักเป๋นฐาน ท่านผู้ฟัง มันเป๋นอย่างใดไปมาพ่องเองนะ สำหรับคนตี้ฮู้จักทำมาหาเลี้ยงชีพเนาะ อันในตำรับตำราเนี่ยเปิ้นบอกว่า คนตี้จะฮ้องได้ว่าฮู้จักหา ฮู้จักใจ๊ทรัพย์ หรือว่าเงินเป๋น ใจ๊เงินเป๋น เป๋นคนทำมาหากิ๋นได้ดี ตั้งตั๋วสร้างหลักฐานได้เนี่ย แล้วก็ใจ๊ทรัพย์สมบัติหื้อมันเป๋นประโยชน์ เป๋นผู้ปฏิบัติหน้าตี้ตางเศรษฐกิจอย่างถูกต้อง ก็เพราะปฏิบัติต๋ามหลักธรรมดังต่อไปนี้ ท่านผู้ฟัง ขั้นแรกนะ ขยันหาแล้วก็รักษาสมบัตินะ เป๋นพื้นฐานของมนุษย์เนาะนะ ขยันหาและรักษาสมบัติ แต่ว่าตึงวันนี้ขยันหาแต๊นะ แจ้งบ่แจ้งก็ไป ค่ำก็มา บ่ได้มีเวลาอยู่กับลูกกับหลาน บ่มีเวลาได้อยู่กับครอบครัว แต่ว่ามันบ่ปอใจ๊ มันใจ๊นักกว่าหา เมื่อใจ๊นักกว่าหาก็เป๋นหนี้เป๋นสิน ท่านผู้ฟัง อันนี้ก็เป๋นเรื่องนึ่งเนาะ เพราะฉะนั้นขั้นหาแล้วก็รักษาสมบัติเนี่ย เปิ้นบอกว่าปฏิบัติต๋ามหลักธรรมตี้เป๋นไปเพื่อประโยชน์ปัจจุบัน หรือว่าหลักธรรมอันอำนวยประโยชน์สุขขั้นต้น ตี้ฮ้องว่า ทิฏฐธรรมิกถะสังสตนิกธรรมสี่ประก๋านนะ ทิฏฐธรรมิกถะสังสตนิกธรรม มีอยู่สี่ประก๋าน อันแรกก็คือ อุฏฐานสัมปทา ท่านผู้ฟัง อุฏฐานสัมปทานี่ก็หมายถึง พร้อมด้วยความหมั่น ก็คือขยันหมั่นเพียรในก๋านปฏิบัติหน้าตี้ก๋านงาน แล้วก็ประกอบอาชีพสุจริต ฝึกฝนหื้อมีความชำนิชำนาญ และก็ฮู้จริง ฮู้จักใจ๊ปัญญา สอดส่องตรวจตรา หาวิธีก๋านตี้มันเหมาะสมตี้ดี จัดก๋านและดำเนินก๋านหื้อได้ผลดี อันนี้คืออุฏฐานสัมปทา ขยันหา เซาะแสวงหาทรัพย์สินสมบัติเงินทอง ตี้คือมีความหมั่นมันก็ตึงมีเงินอะนะ มันมีความหมั่นก็ตึงมีเงิน บ่มากก็น้อยเอ้เนาะ แต่จะปอกิ๋นบ่ปอกิ๋นนี่ว่ากั๋นเรื่องนึ่งนะ ถ้ามีความขยันเนาะ ตึงบ่อดบ่อยากบ่กั้นนะ อุฏฐานสัมปทา ขยันหา อันตี้สองนี่ก็คือ อารักขสัมปทา ถึงพร้อมด้วยก๋านฮักษา คือฮู้จักคุ้มครอง เก็บฮักษาโภคทรัพย์ แล้วก็ผลงานตี้ตั๋วเก่าเนี่ย ได้ทำไว้ด้วยความขยันหมั่นเพียร โดยชอบธรรม ด้วยก๋ำลังของตั๋วเก่า บ่หื้อเป๋นอันตรายหรือว่าเสื่อมเสียนะ อันนี้คืออารักขสัมปทา ฮักษาไว้ อันถ้าขยันหาเนาะ ใจ๊หลักโภควิภาคก็ได้ ขยันหามาแล้ว ส่วนนึ่งเอามากิ๋นมาใจ๊ อันนี้ก็เป๋นส่วนตี้นักน้อยนึ่ง แถมส่วนนึ่งเอาไปลงทุน แถมส่วนนึ่งเอาเก็บออมนะ มีอยู่สามส่วน แต่ว่าส่วนก๋านเอาไปลงทุนเนี่ยมันก็จะนักน้อยนึ่งนะ กิ๋นใจ๊ก็นักน้อยนึ่ง แต่ว่าเก็บออมเนี่ยก็จะน้อยนะ เอาไว้กิ๋น เอาไว้ใจ๊เวลาฉุกเฉินลำบากในตังหน้านะ มีอยู่สามส่วน แต่ว่าปัจจุบันนี้ ญาติโยมสาธุชนตังหลายก็ มันบ่สามารถจะเก็บฮักษา มันได้มาน้อย เอาไปกิ๋นไปใจ๊หมดนะ เพราะบ่มีเก็บมีออม อันนี้ก็เถิงขั้น เปิ้นฮ้องว่าวิกฤตลำบากละในขั้นนี้ท่านผู้ฟังนะ วิกฤตลำบากละ เพราะฉะนั้นต้องฮักษาไว้เนาะ ฮักษาไว้สามส่วน ส่วนแรกเอาไว้กิ๋น ไว้ใจ๊ ไว้ตาน หื้อกับคนตุ๊กข์คนยาก อันนี้เป๋นส่วนตี้นึ่ง ส่วนตี้สองก็เอาไว้ลงทุน ทำก๋ำไร หื้อเงินมันงอกเงยนะ เงินเอาไปต่อเงิน อันตี้สามนี้ก็เก็บออมฮักษาไว้ในยามฉุกเฉิน ขาดตี๋นวิดมือ จะได้หยิบมาใจ๊มาสอย บ่ต้องได้ไปยืมใผตางใดตี้ไหนนะ อันนี้คืออารักขสัมปทา ขยันหา ฮักษาไว้นะ อุฏฐานสัมปทานี่คือขยันหา อารักขสัมปทานี่คือฮักษาไว้ แหมอันนึ่งท่านผู้ฟังก็คือ กัลยาณมิตรตา คบหาคนดีเป๋นมิตร คือฮู้จักเสวนาคบหาคน บ่คบ บ่เอาอย่างผู้ตี้ชักจูงไปในตางตี้มันเสื่อมเสีย เลือกแสวงหาศึกษา เยี่ยงท่านผู้รู้นะ ผู้ทรงคุณ ผู้มีความสามารถ ผู้น่าเคารพนับถือ แล้วก็ผู้ตี้มีคุณสมบัติเกื้อกูลแก่ก๋านงานอาชีพ ก็ยังว่านะ คบแฮ้งก็เป๋นแฮ้งท่านผู้ฟัง คบก๋าก็เป๋นก๋า คบอย่างใดก็เป๋นอย่างนั้นนะ อย่างตี้อันเล่าหื้อฟังเนี่ย นกเอื้องสองตั๋ว ตั๋วนึ่งไปอยู่กับโจ๋ร ตั๋วนึ่งไปอยู่กับฤๅษีนะ พระราชามหากษัตริย์เข้าไปในป่า ก็ไปปะนกเอื้องตี้อยู่กับโจ๋ร เจ้าเลาะไปปุ๊บ บ่มีใผอยู่สักคนอะนะ แต่ได้ยินเสียง ฆ่า ปล้น จี้ ฆ่า ปล้น จี้ นะ พระราชาปอสะดุ้ง พอบ่ากองเหลียวลอกเหลียวแลก ผ่อซ้ายผ่อขวา เออ แป๋ว่านกตั๋วนี้แล้วนี่ ฆ่าปล้นจี้นะ ก็อยู่บ่ได้แล้วเฮ้ย อยู่ไปเมินๆ นี่ถ้าจะบ่ดีละ ในชุมชนนี่ก็สดออกไป ก็ไปปะใส่ฤๅษีนะ นกฤๅษีก็ เจริญพร เป๋นจาใดไปมานะ เออ นกนี่ดี ก็ถามฤๅษีว่า มันเป๋นอย่างนั้นนะ ตะกี้ก็ไปปะนกตั๋วนึ่ง ฆ่าปล้นจี้ ฆ่าปล้นจี้อยู่หั้น แต่บ่ากองมาปะนกตี้อยู่กับฤๅษีนี่ดี ฤๅษีก็เล่าหื้ออันพระราชามหากษัตริย์ฟังว่า นกนี่มันบินแยกตางกั๋นมาสองตั๋ว เป๋นอันนกตี้มันอยู่กับป้อกับแม่ แต่ว่ามันพลัดพรากจากกั๋น ตั๋วนึ่งไปอยู่กับโจ๋ร ตั๋วนึ่งมาอยู่กับฤๅษี ตั๋วตี้อยู่กับฤๅษีนี่ดี ตั๋วตี้อยู่กับโจ๋รนี่บ่ดีนะ พระราชาก็เลยอันปิ๊กบ้านปิ๊กเมืองไป ก็เอาทหารมาปราบนะ หมู่โจ๋ร หมู่ผู้ร้ายหมดไปเหีย อันนี้ก็เป๋นเรื่องนึ่งตี้อู้เถิงอันมิตรนะ คบกับมิตร คบกับแฮ้งเป๋นแฮ้ง คบกับก๋าเป๋นก๋า คบคนกิ๋นคนแอ่วคนเล่น ก็ไปตางคนกิ๋นคนแอ่วคนเล่น มันตึงหมกั๋นไปคนละอย่างเนาะท่านผู้ฟังเนาะ หมู่ตี้หมอันกิ๋นหมตานนะ อย่างศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฮับฟังสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัดเนี่ย เวลาเปิ้นกิ๋นเปิ้นตานตี้ไหน เฮาก็ไป แต่ช่วงนี้ยังไปบ่ได้เตื้อ เพราะว่าอันโควิดนะระบาด ยังวันตี้ 30 เมษา เฮานัดกั๋นเมษา 30 ปะกั๋นตี้ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ก็เป๋นอันเลื่อน อันหยุดกั๋นไป ยุติกั๋นไปนะ เพราะว่าอันโรคโควิดมากั้นเนี่ยนะ งานปี๋ใหม่ สวดมนต์ข้ามปี๋ก็หวิดไปนะ โรคโควิดมาก็ยกเลิก งาน 30 เมษามา คนจะมาเป๋นพันนี่เนาะ โอ้ คนนักคนหลาย เอาโรคระบาดมาเหียละก้า ก็อันเป๋นยกเลิกไป เดี๋ยวรอจังหวะโอกาสท่านผู้ฟังนะ ก้อยมากิ๋นมาตานกั๋น ในวันดีวัน เป๋นวันตี้ปลอดโปร่งโล่งเบา ก็กึ๊ดว่าแหมบ่เมินบ่นานเนี้ย โรงเรียนก็เริ่มคลายล็อกหื้อนักเรียนไปโรงเรียนละ อันสถานบันเทิง เธค ผับ คลับบาร์ ไอ้ร้านอาหาร ตี้พัก โรงแรม อย่างต่างๆ ก็เริ่มเปิดหื้อบริการ อันเดี๋ยวสักวางนึ่งก็คงได้ปะได้ปบกั๋น หลายคนหลายท่านนี้ รอมาเมินนะท่านผู้ฟัง รอจัดเมินอะ รอแหมสักหน้อยนึ่งเนาะ อันเนี้ย คบกับแฮ้งเป๋นแฮ้ง คบกับก๋าเป๋นก๋า คบกับผู้ใดเป๋นอย่างนั้น อย่างคบกับอันปี้น้องตี้ฟังสถานีวิทยุอยู่ ก็ไปกิ๋นไปตานกับเปิ้น คบกับหมู่หาป๋าก็ไปเซาะหาป๋า คบกับหมู่เล่นพระก็ไปเล่นพระ คบกับหมู่จนไก่ก็ไปจนไก่ คบกับคนอย่างใดก็เป๋นคนอย่างนั้น นี่คือกัลยาณมิตรตา แต่ว่าในกรณีนี้เนี่ย กัลยาณมิตรตานี่ก็คือก๋านคบมิตรดี กัลยาณมิตรนั้นเป๋นฐานสำคัญของสัมมาทิฏฐิท่านผู้ฟัง เพราะว่ากัลยาณมิตรเนี่ยเปรียบเหมือนกับ เปิ้นฮ้องว่าปรโตโฆสะ คือเสียงจากภายนอก ก๋านจะเกิดสัมมาทิฏฐิ ซึ่งก็เป๋นนึ่งในอริยมรรคมีองค์แปด แล้วก็เป๋นมรรคข้อแรกนะ สัมมาทิฏฐินี่นะ ต้องเกิดสัมมาทิฏฐิเหียก่อน มันถึงจะเข้าถึงองค์มรรคองค์ต่อๆ ไป ถ้าสัมมาทิฏฐิบ่เกิดเนี่ย มรรคองค์อื่นๆ มันก็เกิดบ่ได้ เพราะฉะนั้นเมื่อเฮาคบมิตรดีเป๋นปรโตโฆสะ คือเสียงจากภายนอก เปิ้นป้อนข้อมูลนะ เป๋นกัลยาณมิตรโล ป้อนข้อมูลดีๆ ปาเฮาไปกิ๋นไปตาน ตี้หั้นตี้นี่ ไปปะไปปบพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ งานนั้นงานนี้ เฮาก็ไปกับเปิ้น อันนี้เป๋นกัลยาณมิตรตี้ดี ก็หื้อข้อมูลข่าวสารตี้ดีกับเฮา แล้วในตั๋วเฮาเนี่ยมันมีโยนิโสมนสิการ ก๋านพิจารณาโดยแยบคาย เอาข้อมูลเหล่านั้นมาคิดมาพิจารณามาไตร่ตรองนะ มาทบทวน ก็เกิดเป๋นสัมมาทิฏฐิ สัมมาทิฏฐิจะเกิดได้ก็ย้อนมีกัลยาณมิตรหรือปรโตโฆสะ เสียงจากภายนอก แล้วก็โยนิโสมนสิการ คือเสียงจากตังในนะ เป๋นเรื่องของภายในของเฮาตี้จะขบคิด แต่ถ้าเฮาอันคบเปื้อนบ่ดี มันก็จะไปมี เปิ้นฮ้องว่าปรโตโฆสะ เสียงจากภายนอกตี้ดีได้อย่างใดเนาะ ท่านผู้ฟังเนาะ เพราะฉะนั้นก็ต้องกัลยาณมิตรตา คือคบมิตรดี แถมอันนึ่งคือสมชีวิตตา เลี้ยงชีวิตแต่พอดี คือฮู้จักก๋ำหนดอัตรารายได้แล้วก็รายจ่าย เป๋นอยู่ปอดีสมกับรายได้ บ่หื้อมันฝืดเคืองหรือว่าฟุ่มเฟือย หื้อรายได้เนี่ยมันเหนือรายจ่ายนะ มีประหยัดเก็บไว้นะ อันนี้ก็คือเลี้ยงชีวิตเหมาะสม ก๋านกิ๋นก๋านอยู่ก็อยู่ดีกิ๋นดี บ่ฟุ้งเฟ้อเห่อเหิม บ่ใจ๊หลักของก๋านโก้เก๋ไปอวดไปนี่ใผนะ เถิงวันนี้หันเปิ้นมีรถก็มีรถ หันเปิ้นมีบ้านก็มีบ้าน หันเปิ้นมีทีวีใหม่ก็มีทีวี หันเปิ้นมีตู้เย็นใหม่ก็ตู้เย็น แต่อัตราหนี้เนี่ยนะ เต็มคลึบ ก๋องคลึบนะ ใบแจ้งหนี้มาก๋องคลึบ นี่มันก็เปิ้นฮ้องว่ามีชีวิตตี้มันสุ่มเสี่ยงนะ มีชีวิตตี้มันสุ่มเสี่ยง อู้เถิงเรื่องของสมชีวิตตาเนี่ย นั่นเป๋นเรื่องสำคัญท่านผู้ฟัง แต่เฮามักอดบ่ได้ในเรื่องของก๋านเป๋นหนี้เป๋นสิน คือเป๋นหนี้โดยตี้กู้มาเพื่อเอามาลงทุน แล้วหื้อมันงอกเงย แล้วก็เอาทุนไปคืนเนี่ย มันบ่เป๋นอะหยังนะ เป๋นได้อันนี้นะ แต่เป๋นหนี้โดยก๋านตี้เอาเงินกู้นะ มากิ๋นมาใจ๊โดยตี้บ่ลงทุนงอกเงยเนี่ย อันนี้เป๋นหนี้เสีย เป๋นหนี้สูญ เพราะฉะนั้นมันก็อยู่ตี้ก๋านทำตั๋ว ก๋านปฏิบัติตั๋วเองเนาะ ถ้าหากว่าเฮาปฏิบัติตั๋ว ปฏิบัติต๋น กิ๋นอยู่ เปิ้นว่า กิ๋นอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กิ๋นง่ายอยู่ง่ายแต่ไม่มักง่าย ปลูกทุกอย่างที่กิน กินทุกอย่างที่ปลูก ผลิตทุกอย่างที่ใช้ ใช้ทุกอย่างที่ผลิต เนี่ย มันก็อยู่ดีกิ๋นดี อยู่ได้กิ๋นได้นะ อยู่อย่างเหมาะสม แต่ถ้าเป๋นอย่างแหมอย่างนึ่งก็คือ กิ๋นอยู่อย่างเสีย แต่เวลาเยียะก๋านเจ็ดเหื่อปอบ่ตันเนี่ย มันลำบากแล้วท่านผู้ฟัง ถ้ากิ๋นอยู่อย่างเสียนี่นะ เยียะก๋านเจ็ดเหื่อปอบ่ตันนี่ลำบากละ อันนี้คือสมชีวิตตาเนาะ เป๋นขั้นแรกของมนุษย์นะ ขั้นหาและก็รักษาสมบัติ ตี้เปิ้นฮ้องว่าคนฮู้จักทำมาหาเลี้ยงชีพ มีอุฏฐานสัมปทา ขยันหา อารักขาสัมปทา รักษาไว้ กัลยาณมิตรตา ใกล้บัณฑิต สมชีวิตตานี่เลี้ยงชีวิตเหมาะสมนะ สี่อย่างนะ สี่อย่าง อุฏฐานสัมปทา ขยันหา อารักขสัมปทา รักษาไว้ กัลยาณมิตรตา คบมิตรดี สมชีวิตตา เลี้ยงชีวิตเหมาะสมนะ แหมอันนึ่งท่านผู้ฟัง ขั้นแจกแจงทรัพย์ ขั้นแจกแจงทรัพย์สมบัติ คือเมื่อหาทรัพย์มาได้แล้วเนี่ย ก็ฮู้จักจัดสรรทรัพย์นั้น โดยถือหลักก๋านแบ่งทรัพย์เป๋น เป๋นสี่ส่วน ตี้ฮ้องว่าโภควิภาคนะ โภควิภาค อย่างตี้อาตมาภาพได้อู้ไปตะกี้ อันนี้ก็ลึกลงไปแหมหน้อยนึ่ง เกี่ยวกับโภควิภาค อันเปิ้นบอกว่า อันแรก ส่วนตี้นึ่งเนี่ย ใจ๊จ่ายเลี้ยงตั๋วเก่า เลี้ยงคนตี้ควรบำรุงเลี้ยง แล้วก็ทำประโยชน์นะ ภาษาบาลีเปิ้นฮ้องว่า เอเกนะโภเค พุชฌายะนะ เอเกนะโภเค พุชฌายะ ก็คือนึ่งส่วนเนี้ย หรือว่าส่วนเนี้ย เอาไว้ใจ๊เลี้ยงชีวิตตั๋วเก่า เลี้ยงคนตี้ควรบำรุงเลี้ยง ป้อแม่ปี้น้อง ใผต่อใผอย่างนี้นะ แล้วก็ทำประโยชน์นะ อันตี้สองคือ ทวีหิ กัมมัง ปโยชเย สองส่วน สองส่วนนะ ใจ๊เป๋นทุนประกอบก๋านงานนะ ใจ๊เป๋นทุนประกอบก๋านงาน ส่วนแรก เอาไปใจ๊ไปจ่าย เอาไปเลี้ยงชีพ เอาไปเลี้ยงคนตี้บำรุงเลี้ยง ควรจะดูแล แล้วก็ทำประโยชน์ส่วนเดียว แล้วแหมสองส่วนเนี้ย เอาไปใจ๊เป๋นทุน หื้อมันงอกมันเงยขึ้นมา อันตี้สาม จตุตัตถะนิยาเปยะ ก็คือแหมส่วนนึ่ง เก็บไว้ใจ๊ในคราวจ๋ำเป๋นนะ ก๋านแบ่งโภควิภาคเป๋นสี่ส่วน ส่วนตี้นึ่ง เอาไว้ใจ๊เลี้ยงตั๋วเก่า เลี้ยงคนตี้ควรบำรุงเลี้ยง แล้วก็ทำประโยชน์ สองส่วน สองส่วนเลยนะ ในสี่ส่วนเนี้ย ก็คือเอาไปใจ๊เป๋นทุนประกอบก๋าน หื้อมันงอกเงยก๋ำไรขึ้นมา แหมส่วนนึ่ง เก็บไว้กิ๋นไว้ใจ๊ในคราวจ๋ำเป๋นนะ นี่คือก๋านขั้นแจกแจงทรัพย์สินเงินทองออกมาเป๋นสี่ส่วน อย่างตี้กล่าว ขั้นตี้สามนะ ขั้นจับจ่ายกิ๋นใจ๊ ท่านผู้ฟัง คือพึงเข้าใจ๋แล้วก็คำนึงไว้เสมอว่า ก๋านตี้เฮาเพียรพยายามแสวงหา ฮักษาและก็ครอบครองโภคทรัพย์ไว้นั้นเนี่ย ก็เพื่อจะใจ๊หื้อเป๋นประโยชน์ทั้งแก่ตั๋วเก่าและก็ผู้อื่น ก็บ่ใจ๊ทรัพย์สมบัติหื้อเกิดคุณประโยชน์แล้วเนี่ย ก๋านหา ก๋านมีสมบัติก็ปราศจากคุณค่า หาความหมายบ่ได้เลย ดังนั้น เมื่อเฮามีทรัพย์สินเงินทอง มีมาได้แล้ว เฮาก็พึงปฏิบัติต่อทรัพย์หนึ่งส่วนแรก ในอันตี้ว่าขั้นแจกแจงทรัพย์เนี้ย ต๋ามหลักของโภคาธิยะ คือประโยชน์ตี้ควรถือเอาจากโภคะ ก็คือเหตุผลตี้อริยสาวกควรยึดถือ ในก๋านตี้จะมีหรือว่าครอบครองทรัพย์สมบัติห้าประก๋านนะ ดังตี้พระพุทธองค์ได้ตรัสไว้ บอกว่า อริยสาวกแสวงหาโภคทรัพย์มาได้ด้วยน้ำพักน้ำแรง ด้วยความขยันหมั่นเพียรของตั๋วเก่า และโดยตางสุจริตชอบธรรมแล้ว ขั้นแรกนะ ขั้นแรกก็คือเลี้ยงตั๋วเก่านะ คือเลี้ยงมารดาบิดาบุตรภรรยา คนในปกครองทั้งหลายหื้อมันเป๋นสุข หื้อเปิ้นอยู่ดีกิ๋นดี อยู่อิ่มกิ๋นหวาน อยู่ม่วนกิ๋นหวานนะ อันตี้สองคือบำรุงมิตรสหาย ผู้ร่วมกิจกรรมก๋านงาน ลูกจ้างตี้อยู่ตวยเฮา คนงานตี้อยู่ตวยเฮานะ หื้อเปิ้นได้อยู่ดีมีสุข อันตี้สามเนี่ย ใจ๊ปกป้องฮักษาสวัสดิภาพ คือทำต๋นหื้อมันมั่นคงปลอดภัยจากภยันอันตรายนะ อันตี้สี่คือทำพีรกรรม ทำพีกรรมคือสละเพื่อบำรุงบูชาห้าอย่าง ขั้นแรกคือญาติพรี เอาสงเคราะห์ญาติปี้น้อง อันตี้สอง อติถิพรี เอาไว้ต้อนฮับแขก แขกไปใผมา มาเลี้ยงมาสู่ มีหยังมาสู่มากิ๋น มาฝากตวยหยังตวยอี้เนาะ อันตี้สามคือบุพพเปตพรี บำรุงสักการะอุทิศหื้อกับผู้ล่วงลับไปแล้ว ผีต๋ายเก่าเน่าเดิม อุทิศหื้อไป แล้วก็อันนึ่งคือราชพรี บำรุงพระราชาโดยก๋านเสียภาษีอากร หื้อกับประเทศชาติบ้านเมือง อันนี้เป๋นต้นเนาะ แหมอันนึ่งคือเทวตาพลี ถวายเทวดาคือทำบุญอุทิศสิ่งตี้เคารพบูชาต๋ามความเจื้อถือนะ อันตี้ห้า อุปถัมภ์บำรุงพระสงฆ์ แล้วก็เหล่าบรรพชิตผู้ปฏิบัติดีปฏิบัติชอบ ผู้บ่ประมาทมัวเมา เมื่อได้ใจ๊โภคทรัพย์ทำประโยชน์อย่างนี้แล้วท่านผู้ฟัง เถิงโภคทรัพย์จะหมดสิ้นไปก็สบายใจ๋ได้ว่า ได้ใจ๊โภคทรัพย์นั้นเนี่ย หื้อเป๋นประโยชน์ถูกต้องต๋ามเหตุต๋ามผลแล้ว เถิงโภคะเพิ่มขึ้นก็สบายใจ๋เช่นเดียวกั๋น เป๋นอันบ่ต้องเดือดร้อนฮ้อนใจ๋ในสองกรณีนี้ คือทั้งเสียไป หรือว่าทั้งเพิ่มขึ้นเนาะ ก๋านใจ๊จ่ายในห้าข้อนี้นะท่านผู้ฟัง ต้านมุ่งแจกแจงรายละเอียดตี้พึงจ่ายหื้อฮู้ว่า ควรใจ๊ทรัพย์ทำอะหยังพ่อง บ่ได้หมายความว่าหื้อแบ่งส่วนเต้ากั๋นไปทุกข้อ นอกจากนั้นเนี่ย ต้านก็มุ่งกล่าวเฉพาะรายก๋านตี้พึงจ่ายเป๋นประจ๋ำสำหรับคนทั่วไป แต่ถ้าผู้ใดเนี่ยสามารถก็ควรบำเพ็ญประโยชน์หื้อมากขึ้นไปแถม ต๋ามหลักของสังฆวัตถุสี่ประก๋านนะ อันนี้ก็คือบทแรกตี้เอามาอู้มาเอ่ยต้านผู้ฟังตังหลายได้ฟังกั๋นในเรื่องของคนฮู้จักทำมาหากิ๋น ทำมาหาเลี้ยงชีพ ขั้นแรกก็คือขั้นหาแล้วก็ฮักษาทรัพย์สมบัติ โดยสี่ประก๋าน คืออุฏฐานสัมปทา ขยันหา อารักขสัมปทา รักษาไว้ กัลยาณมิตรตา คบบัณฑิต สมชีวิตตา คือเลี้ยงชีวิตเหมาะสม ขั้นตี้สองคือขั้นจัดแจงทรัพย์สมบัติ โดยใจ๊หลักของโภควิภาคนะ ก็คือส่วนแรกใจ๊เลี้ยงตั๋วเก่า เลี้ยงคนตี้ควรบำรุงเลี้ยง แล้วก็ทำประโยชน์ แหมสองส่วน ใจ๊เป๋นทุนประกอบก๋านงาน แหมส่วนนึ่งเก็บไว้ใจ๊ในคราวจ๋ำเป๋นนะ แล้วก็ขั้นจับจ่ายใจ๊กิ๋นนะ อันแรกก็คือเอาไว้เลี้ยงตั๋วเก่า อันตี้สองคือเอาบำรุงมิตรสหาย อันตี้สามเนี่ยใจ๊ปกป้องรักษาสวัสดิภาพ อย่างข้อนี้เนี่ย ใจ๊ปกป้องรักษาสวัสดิภาพก็คือ อันมีตู้เซฟนะ ซื้อตู้เซฟมาเก็บฮักษาไว้ จ้างยามจ้างหยังมาดูแลอย่างเงี้ยเป๋นต้นเนาะ แล้วก็ทำพลีกรรม บ่ว่าจะเป๋นญาติพลีสงเคราะห์ญาติ อติถิพลีต้อนฮับแขก บุพเปตพลีนะ ทำบุญหรือว่าสักการะอุทิศหื้อกับผู้ล่วงลับ ราชพลี เสียภาษีนะ แล้วก็เทวตาพลี ถวายเทวดา ก็คือทำบุญอุทิศสิ่งตี้เคารพต๋ามความเจื้อ และสุดท้ายบำรุงอุปถัมภ์พระสงฆ์ อย่างก๋านบำรุงอุปถัมภ์พระสงฆ์เนี่ย ก็มีหลายกรณีเนาะ อย่างอาตมาภาพจ้างอู้ประจ๋ำว่า อันพุทธศาสนา ก็มีองค์ประกอบอยู่ประมาณสามอย่าง มีศาสนธรรม ศาสนบุคคล ศาสนวัตถุ ศาสนธรรม ศาสนบุคคล ศาสนวัตถุ ศาสนธรรมนี่ก็คือกำสอน หน้าตี้ของเฮาต่อศาสนธรรมก็คือศึกษา ปฏิบัติ แล้วก็เผยแพร่ ก๋านเผยแพร่นี่จะเป๋นก๋านเผยแพร่เป๋นหนังสือ เป๋นซีดี หรือว่าไปแนะนำหื้อคนอื่น คนไก๋ตี้ไหนตางใด หื้อเปิ้นได้ฟังสถานีวิทยุ ซึ่งเป๋นเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หื้อได้มาฟังกั๋น อย่างนี้ แล้วก็ในส่วนของศาสนวัตถุ ก็คือตี้มันบ่มี ก็สร้างก็แป๋ง อย่างยกตั๋วอย่างตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ต๋อนนี้ก่ำลังระดมทุนทาสีอยู่ ต้านใดจะฮ่วมบุญก็มาฮ่วมทาสีกั๋นได้ ก็เหลือแหมประมาณสัก 5-6 หมื่นเนี่ย ต้านผู้ฟัง บ่ปอเยอะเต้าใด 5-6 หมื่น ถ้าครบแล้วก็จะทาสี อย่างนี้เป๋นต้นเนาะ อันตี้มีแล้วมันลุมันแหลวก็ซ่อมแซมศาสนสมบัตินั้นใหม่ แต่ว่าก๋านแป๋งเนี่ยก็แป๋งด้วยความต๋ามหลักก๋านก็คือเรียบง่าย ประหยัดประโยชน์ เอาหลักใจ๊สอยเป๋นตี้ตั้ง บ่เอาความสวยความงาม บ่เอาอลังก๋านงานสร้างนะ เป๋น เป๋นตี้ตั้งนะ เอาประโยชน์ใจ๊สอยเป๋นตี้ตั้ง นี่คือศาสนวัตถุ ส่วนศาสนบุคคล ขั้นแรก อุปถัมภ์บำรุงด้วยปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค แต่ว่ายารักษาโรคนี้นั้น ก็ควรเอาไปใจ๊หื้อมันเป๋นประโยชน์ ก็คือแตนตี้จะซื้อยามาตานนะ ก็ไปดูเจ็บเป๋นเย็นไข้ของพระสงฆ์ว่าเปิ้นเป๋นอย่างใดพ่อง ควรจะไปโฮงยาวันไหน หมอนัดวันไหน ก็ไปขับรถฮับส่ง จ่ายก้ายุกก้ายา ก้าฮักษาเบื้องต้นหื้อ อย่างเงี้ย อย่างน้อยก็เกิ่งนึ่งก็ยังดี นี่คืออันศาสนบุคคล อ้าว ขั้นแรกเนาะ ขั้นตี้สองเนี่ย สนับสนุนหื้อเปิ้นได้ศึกษา ได้ปฏิบัติธรรม ได้เผยแผ่ธรรม ศึกษาธรรม ปฏิบัติธรรม เผยแผ่ธรรมนะ สนับสนุนเกื้อกูลหื้อเปิ้นได้ศึกษาธรรมะ ปฏิบัติธรรมะ และเกิดเผยแผ่ธรรมะ อันนี้คือศาสนบุคคลนะ หื้อเปิ้นได้ไปฮ่ำไปเฮียน ได้เฮียนฮู้ ได้เข้าใจ๋ ได้ศึกษาต่างๆ นะ นี่คือศาสนวัตถุเรื่องของก๋านบำรุงพระสงฆ์นะ ก็เป๋นบทแรกตี้เอามาอู้มาเอยท่านผู้ฟังตังหลายได้ฟังกั๋น ก็คือคนฮู้จักทำมาหาเลี้ยงชีพ ทีนี้มันมีแหมอันนึ่งก็คือคนครองเรือนตี้ล้ำเลิศ เป๋นอย่างใดไปมาท่านผู้ฟัง คนครองเรือนตี้ล้ำเลิศ คือคนตี้จะฮ้องว่าประสบความสำเร็จในก๋านครองเรือนเป๋นคฤหัสถ์ หรือว่าเป๋นจาวบ้านตี้ดี น่าเคารพนับถือเป๋นแบบฉบับ ควรถือเป๋นตั๋วอย่าง จะต้องวัดด้วยหลักเกณฑ์ต่อไปนี้ท่านผู้ฟัง ใผตี้จะจื้อว่าเป๋นผู้ครองเรือนตี้ล้ำเลิศ เป๋นผู้ครองเรือนตี้ประเสริฐ เป๋นผู้ครองเรือนตี้ดี เป๋นฆราวาสญาติโยมตี้ดีเนี่ย ก็เอาหลักนี้มาวัดนะ ก็คือมีความสุขสี่ประก๋าน คือความสุขอันชอบธรรมตี้ผู้ครองเรือนควรมี หรือว่าควรหื้อนะ ควรมี หรือว่าความสุขตี้จาวบ้านควรพยายามทำหื้อเกิดขึ้นแก่ตั๋วเก่าอยู่เสมอ ฮ้องสั้นๆ ว่าสุขของจาวบ้านนะ เป๋นภาษาบาลีว่ากามโภคีสุขสี่ประก๋าน อันแรกคืออัตถิสุข สุขเกิดจากก๋านมีทรัพย์ ก็คือมีความภูมิใจ๋อิ่มเอิบ แล้วก็อุ่นใจ๋ว่าตั๋วเก่านี่มีโภคทรัพย์ตี้ได้มาด้วยน้ำพักน้ำแรง ด้วยความขยันหมั่นเพียรของตั๋วเก่า แล้วก็โดยก๋านหามาได้โดยชอบธรรม อัตถิสุข สุขในก๋านมีทรัพย์สินเงินทองของใจ๊ อันตี้สองคือโภคสุข สุขเกิดจากก๋านใจ๊จ่ายทรัพย์ คือความภูมิใจ๋อิ่มเอิบใจ๋ว่า ตั๋วเก่านี้ได้ใจ๊ทรัพย์ตี้ได้มาโดยชอบนั้นเลี้ยงตั๋วเก่า เลี้ยงครอบครัว เลี้ยงผู้ตี้ควรเลี้ยง แล้วก็บำเพ็ญคุณประโยชน์หื้อเกิดขึ้นมีขึ้นแก่สังคมนะ อันนี้โภคสุข สุขตี้เกิดจากก๋านใจ๊จ่ายทรัพย์ อันแรกสุขจากก๋านมีทรัพย์ อันตี้สองสุขเกิดจากก๋านใจ๊จ่ายทรัพย์ อันตี้สามคืออนนสุข อนนสุขนี่ก็คือสุขตี้มันเกิดจากความบ่เป๋นหนี้ หรือว่าความภูมิใจ๋ อิ่มเอิบใจ๋นะ ว่าตั๋วเก่านี่บ่มีหนี้มีสิน บ่ติดหนี้ติดสินใผนะ อันนี้ก็ยากหน้อยในยุคนี้ปัจจุบันนี้เนาะ หลายคนอันหนี้สินล้นพ้นตั๋วเลยนะทีเดียวนะฮะ อนนสุขนี่เกิดยาก แต่ว่าคนตี้มีอนนสุขเนี่ยมันก็เป๋นสุขแต๊ อย่างตี้พระพุทธเจ้าว่า อีนัง ทานัง ทุกขัง โลเก นะ ความอันเป๋นหนี้เนี่ยเป๋นตุ๊กข์ในโลก ถ้ามันบ่เป๋นหนี้มันก็เป๋นสุข มันก็กึ๊ดกอยอะ ว่าเดือนเดือนนึ่งเนี่ยจะเอาไหนไปใจ๊ ไปใซ้เปิ้น ไปหื้อเปิ้น เปิ้นนัดกั๋นวันนั้นวันนี้มันต้องใซ้เนาะ จ่ายก้ารถ จ่ายก้าบ้าน จ่ายก้านั้นก้านี้ก็นักพอสมควรนะ นี่คืออนนสุข สุขเกิดจากความบ่เป๋นหนี้ คือความภูมิใจ๋อิ่มเอิบใจ๋ว่าตั๋วเก่านั้นบ่เป๋นหนี้เป๋นสินใผ แหมอันนึ่งคืออนวัชสุข อนวัชสุข สุขตี้เกิดจากความประพฤติบ่มีโต้ษ คือความภูมิใจ๋อิ่มเอิบใจ๋ว่าตั๋วเก่าเนี่ยมีความประพฤติสุจริต บ่บกพร่องร่องเสียหาย ใผติเตียนบ่ได้ทางก๋ายวาจ๋าใจ๋นะ อันนี้เป๋นสุขของจาวบ้านนะ อันนั้นนะสุขนะ อันในบรรดาสุขสี่อย่างเนี่ย อนวัชสุขเนี่ย เป๋นสุขตี้มีคุณค่าตี้สุด คือสุขตี้เกิดจากก๋านมีทรัพย์ สุขตี้เกิดจากก๋านใจ๊ทรัพย์ สุขตี้เกิดจากก๋านบ่เป๋นหนี้ ยังบ่เต้าใด บ่เต้าตี้อันสุขตี้เกิดจากก๋านประพฤติตั๋วเก่า หื้อเป๋นแบบอย่าง บ่มีโต้ษมีภัย เป๋นประโยชน์ต่อชุมชนสังคม นี่คืออนวัชสุขนะฮะ อันแหมอันนึ่งคือเป๋นจาวบ้านแบบฉบับนะ เป๋นจาวบ้านแบบฉบับ เป๋นอย่างใดพ่องเป๋นจาวบ้านแบบฉบับ คือคนครองเรือนเนี่ย เปิ้นแยกได้เป๋นหลายประเภท จัดเป๋นขั้น เป๋นขั้น เป๋นขั้น ได้ตั้งแต่ร้ายไปจ๋นเถิงดี แล้วก็ตี้ดีก็มีหลายระดับ คฤหัสถ์ตี้ดี น่าเคารพนับถือแท้จริง ก็คือประเภทตี้ 10 ในจาวบ้าน 10 ประเภทดังต่อไปนี้ต้าน อันกลุ่มตี้นึ่ง หาทรัพย์โดยทางบ่ชอบธรรม คือได้ทรัพย์มาแล้ว บ่เลี้ยงตั๋วเก่าหื้อเป๋นสุข ทั้งบ่เผื่อแผ่แบ่งปัน แล้วก็บ่ใจ๊ทรัพย์นั้นทำความดีนะ อันตี้สอง ได้ทรัพย์มาแล้ว เลี้ยงตั๋วเก่าหื้อเป๋นสุข แต่บ่เผื่อแผ่แบ่งปัน แล้วก็บ่ใจ๊ทรัพย์นั้นทำความดีนะ อันตี้สาม ได้ทรัพย์มาแล้ว เลี้ยงตั๋วเก่าหื้อเป๋นสุขตวย เผื่อแผ่แบ่งปัน แล้วก็ใจ๊ทรัพย์นั้นทำความดีตวย กลุ่มตี้สอง กลุ่มตี้สอง หาทรัพย์ชอบธรรมพ่อง บ่ชอบธรรมพ่อง ก็คือได้ทรัพย์มาแล้ว ทำอย่างน้อยข้อนึ่ง อันตี้สองคือได้ทรัพย์มาแล้ว ทำอย่างข้อสอง อันตี้สามคือได้ทรัพย์มาแล้ว ทำอย่างข้อสามนะ ตี้อู้ไว้เบื้องต้นนะฮะ กลุ่มตี้สาม หาทรัพย์โดยชอบธรรม หาทรัพย์โดยชอบธรรม คือหาทรัพย์มาแล้วทำอย่างข้อนึ่ง อันตี้สองคือได้ทรัพย์มาแล้วทำอย่างข้อสอง อันตี้สามคือได้ทรัพย์มาแล้วทำอย่างข้อสาม แต่ยังติด ยังมัวเมา ยังหมกมุ่น กิ๋นใจ๊ทรัพย์สมบัติโดยบ่ฮู้เท่าทันเห็นโต้ษเห็นภัย บ่มีปัญญาตี้จะทำตั๋วเก่าหื้อเป๋นอิสระ เป๋นนายเหนือโภคทรัพย์ตังหลายได้ ทรัพย์เนี่ย มีแต๊ ใจ๊แต๊ ได้แต๊ แต่ว่าถ้าติดกับมัน ถ้ายึดกับมัน มันก็จะเป๋นตุ๊กข์นะ ก็มีใจ๊ไปหยังไปต๋ามอัตภาพ ต๋ามหื้อมันเป๋นปัจจัยอะ เป๋นปัจจัยคือเครื่องอาศัยนะ เล็กๆ น้อยๆ เลี้ยงชีวิต บ่ยึดติดหยังกับมัน อย่างเงี้ย ทีนี้ต้านผู้ฟัง พวกพิเศษ ผู้ตี้แสวงหาชอบธรรมแล้วก็ใจ๊อย่างมีสติสัมปชัญญะ มีจิตเป๋นอิสระ ก็มีลักษณะดังต่อไปนี้ คือแสวงหาโภคทรัพย์โดยทางชอบธรรม ได้มาแล้วก็เลี้ยงตั๋วเก่าหื้อเป๋นสุข เผื่อแผ่แบ่งปัน ใจ๊ทรัพย์นั้นทำความดี บ่ลุ่มหลง บ่หมกมุ่นมัวเมา กิ๋นใจ๊ทรัพย์สมบัติโดยฮู้เท่าทัน หันคุณโต้ษ ตางดีตางเสียของมัน มีปัญญาแล้วก็ทำตั๋วเก่าหื้อเป๋นอิสระหลุดพ้น เป๋นนายเหนือโภคทรัพย์ ประเภทนี้เนี่ย พระพุทธองค์สรรเสริญว่าเป๋นผู้เลิศ ประเสริฐสูงสุด ควรชมทั้งสี่ประก๋าน ก็คือเป๋นคฤหัสถ์แบบฉบับตี้น่าเคารพนับถือนะ แบบฉบับตี้น่าเคารพนับถือ อันสุดท้ายเนี่ย ข้อตี้ 10 เนี่ย กลุ่มแรกสาม กลุ่มตี้สองสาม กลุ่มตี้สามสาม สามสามเก้า กลุ่มอันสุดท้าย อันตี้ 10 ก็คือแสวงหาทรัพย์โดยตางชอบธรรม ได้มาแล้วเลี้ยงตั๋วเก่าหื้อเป๋นสุข เผื่อแผ่แบ่งปันและใจ๊ทรัพย์สมบัตินั้นทำความดี บ่ลุ่มหลง บ่หมกมุ่นมัวเมา กิ๋นใจ๊ทรัพย์สมบัติโดยฮู้เท่าทัน หันคุณหันโต้ษ ตางดีตางเสียของมัน ก็มีปัญญาทำตั๋วเก่าหื้อเป๋นอิสระหลุดป๊น เป๋นนายเหนือโภคทรัพย์ตังหลาย นั้นประเภทเนี้ย พระพุทธเจ้าสรรเสริญ ยินดีปอใจ๋ตวย ก็ทรัพย์นั้น ท่านผู้ฟัง ถือว่าเป๋นสิ่งตี้มีประโยชน์ แต่ถ้ามีแล้วใจ๊ในตางตี้มันบ่ชอบ ใจ๊ในตางสุจริตนะ ทุจริต ขออภัยท่านผู้ฟัง ใจ๊ในตางทุจริตมันก็เป๋นโต้ษ เป๋นพิษเป๋นภัยนะ อันแหมอันนึ่งท่านผู้ฟัง ก็คือ ก๋ำกับชีวิตด้วยธรรมสี่ คือปฏิบัติต๋ามหลักธรรมสำหรับก๋านครองเรือนของคฤหัสถ์ตี้ฮ้องว่าฆราวาสธรรมสี่ประก๋าน ดังต่อไปนี้ อันแรกคือสัจจะ ความจริง ก็คือดำรงตนมั่นใจ๋ในสัจจะ ซื่อตรงซื่อสัตย์ จริงใจ๋ อู้จริงทำจริง แล้วก็จะทำอะหยังเนี่ยก็หื้อมันเป๋นตี้เจื้อถือไว้วางใจ๋ได้ เนี่ยคือสัจจะ เปิ้นฮ้องว่าปากปลาใสน้ำใจ๋เชือดคอ บ่ปากหวานก้นส้มนะ อันตางหน้านี่ดี ตางหลังนี่แตงกั๋นเนี่ยเนาะ ต้องมีสัจจะ หรือความจริงใจ๋นะ มีความสัตย์ มีความจริงต่อกั๋นและกั๋น นั้นก๋านคบกั๋น บ่ว่าจะมี จะเป๋นอยู่ในสถานะใด ท่านผู้ฟัง ความจริงใจ๋นี่สำคัญตี้สุดนะ บ่ว่าจะคบกั๋นในฐานะเปื้อน คบกั๋นในฐานะแฟน คบกั๋นในฐานะเจ้านาย ในฐานะคนทำงานด้วยกั๋นอย่างเงี้ย ก็ความจริงใจ๋เนี่ย มันสำคัญตี้สุดอะ ถ้าบ่มีความจริงใจ๋กั๋นแล้วเนี่ย ก๋านคบกั๋นมันก็บ่เป๋นประโยชน์ อาจจะมีผลประโยชน์แอบแฝงกั๋นตางหลังก็ได้ อันตี้สองคือธรรมะ คือฝึกฝน คือบังคับควบคุมตั๋วเก่าได้ ฮู้จักปรับตั๋วแล้วก็แก้ไขปรับปรุงตนหื้อก้าวหน้าดีงามยิ่งขึ้นเสมอ ปรับตั๋วได้ ฝึกตั๋วได้ พัฒนาตั๋วได้นะ ธรรมะนี่นะ แหมอันนึ่งขันติ คือความอดทน คือมุ่งหน้าทำหน้าตี้ก๋านงานด้วยความขยันหมั่นเพียร เข้มแข็ง อดทน บ่หวั่นไหว มั่นใจ๋ในจุดหมาย บ่ย่อท้อ คือมีขันติ มีความอดทน ต่อแรงบีบ แรงกด แรงทัดทานต่างๆ ตี้จะเข้ามาในก๋านทำงาน ตี้จริงก๋านทำงานเนี่ย กับงานมันเต้าใด ท่านผู้ฟัง ตี้มันนักมันหลายเนี่ยก็ย้อนคนทำงานด้วยกั๋น ตี้มันตุ๊กข์นี่นะ ก็คนทำงานด้วยกั๋นเนี่ยนะ ตี้มันบ่ม่วนบ่งันนะ ก็เพราะคนทำงานด้วยกั๋นนี้นะ ตี้มันสุขบ่สุข บ่ใจ้อยู่ตี้งาน แต่อยู่คนร่วมงานนะ ผู้ใต้บังคับบัญชา ผู้บังคับบัญชา ผู้ร่วมงานสถานภาพเดียวกั๋นเนี่ย มันเยียะหื้อตุ๊กข์นะ มันเยียะหื้อตุ๊กข์ เยียะนักน้อยพ่อง นักพ่อง เยียะหลายพ่อง บ่หลายพ่อง นี่นะ ทิ้งภาระไว้หื้ออย่างเงี้ย บ่รับผิดชอบอย่างเงี้ย ก็ต้องมีความอดทน ต่อแรงกด แรงบีบ แรง เปิ้นฮ้องว่า แรงเหวี่ยง ของคนทำงานด้วยกั๋นนะ แหมอันนึ่งคือจาคะ เสียสละ คือมีจิตใจ๋ดี มีน้ำใจ๋ดี เอื้อเฟื้อเผื่อแผ่แบ่งปั๋น ชอบจ้วยเหลือเกื้อกูล บำเพ็ญประโยชน์ สละโลภ ละทิฐิมานะได้ ร่วมงานกับคนอื่นได้ บ่ใจ๋คับแคบ บ่หันแก่ตั๋ว หรือว่าเอาแต่ได้ นี่คือจาคะนะ สัจจะ ธรรมะ ขันติ จาคะ สี่อย่างนี้ ท่านผู้ฟัง เป๋นฆราวาสธรรม เป๋นธรรมของจาวบ้านจาวจองตี้จาวบ้านจาวจองจะพึงประพฤติปฏิบัติ ตี้เปิ้นฮ้องว่าฆราวาสธรรมสี่ คนตี้เป๋นฆราวาสเนี่ย ควรประพฤติปฏิบัติหลักก๋านนี้ คือสัจจะ มีความซื่อสัตย์จริงใจ๋ ธรรมะ มีก๋านฝึกฝนพัฒนาตั๋วเก่าในตางตี้ดี แล้วก็หื้อมันดียิ่งขึ้นไปแถม ขันติ มีความอดทนนะ มุ่งหน้าทำงานด้วยความอดทน ความขยันหมั่นเพียร แล้วก็จาคะ มีน้ำใจ๋ มีความเอื้อเฟื้อเผื่อแผ่แบ่งปันช่วยเหลือเกื้อกูล บำเพ็ญประโยชน์ สละความโลภ สละทิฐิ ร่วมงานกับคนอื่นได้ บ่ใจ๋แคบหันแก่ตั๋วหรือว่าเอาแต่ได้ นะ นี่คือฆราวาสธรรมสี่ แหมอันนึ่งคือรับผิดชอบชีวิตตี้มันเกี่ยวข้อง คือมีความสัมพันธ์อันดีงาม อบอุ่น แล้วก็เป๋นสุขภายในครอบครัว ตลอดจ๋นเถิงญาติมิตร ผู้ร่วมงาน แล้วก็คนตี้เปิ้งปาอาศัยอยู่ในเขตปกครองกั๋นทั้งหมด โดยทำหน้าตี้บ่หื้อเพียงนำประโยชน์ตางวัตถุมาหื้อเขาอย่างเดียว แต่จะนำประโยชน์สุขตางจิตใจ๋มาตวย โดยประพฤติตั๋วเก่าเนี่ย หื้อมันเป๋นตั๋วอย่าง จ้วยจักจ้วยจูงหื้อคนในครอบครัว แล้วก็ผู้ตี้เกี่ยวข้องใก้ชิดตังหลาย หื้อเจริญงอกงามขึ้นด้วยคุณสมบัติตี้ฮ้องว่า อารยวัตรห้าประก๋าน ดังต่อไปนี้ท่านผู้ฟัง อันแรก งอกงามด้วยศรัทธา คือหื้อมีความเจื้อมั่น ความมั่นใจ๋ในพระรัตนตรัย แล้วก็ในก๋านตี้จะทำความดี มีหลักยึดเหนี่ยวจิตใจ๋ นะ เอาพระรัตนตรัยเนี่ยเป๋นตี้ยึดเหนี่ยวจิตใจ๋ ก็คือก๋านงอกงามด้วยปัญญา พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เอาพระพุทธ พระธรรม พระสงฆ์มาเป๋นตี้เปิ้ง บ่เอาเจ้าแม่ตะเคียน บ่เอาอันเจ้าแม่กวนอิม บ่เอาอะหยังอะ หนุมาน เอาพญานาค เอาหยังมาเป๋นตี้เปิ้ง เอาพระรัตนตรัยเนี่ยมันสูงสุดแล้ว แก้วรัตนะตังสามนี้มาเป๋นตี้เปิ้งตี้อิง มาเป๋นหลักยึดของใจ๋ นะ อันตี้สอง งอกงามด้วยศีล งอกงามด้วยศีล คือหื้อมีความประพฤติดีงาม สุจริต ฮู้จักเลี้ยงชีวิต มีวินัย แล้วก็มีกิริยามารยาทงาม มีศีลเนี่ยก็ตึงงามท่านผู้ฟัง เปิ้นบอกว่าศีลนั้นทำหื้อสวย ศีลนั้นทำหื้อรวย ศีลนั้นทำหื้อรอด นะ ต๋อนพระเปิ้นสรุปศีล สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย เปิ้นว่าอย่างนั้นโลด เวลาพระเปิ้นสรุปศีล เปิ้นก็บอกว่าศีลเนี่ยมันทำหื้อสวยเน่อ ศีลเนี่ยมันทำหื้อรวย ศีลเนี่ยทำหื้อรอด นะ ทำหื้อสวย ทำหื้อรวย ทำหื้อรอด นี่คืองอกงามด้วยศีล มีศีลเป๋นตี้ยึดเหนี่ยว เป๋นตี้ยึดปฏิบัติ แต่ตึงวันนี้ โอ้ ถือเรื่องศีลเนี่ยลำบาก กับศรัทธาสาธุชนตังหลายเนี่ย สมาทานศีลแล้ว ฮับศีลแล้ว ก็ไปลุไปแหลวกั๋นหื้อหมดหื้อเสี้ยงเนาะ บางคนนี่บ่ยอมฮับ นะ เถิงข้อสุราเมรยะก็เงียบกิ๊บนะ บ่ยอมปากนี่นะ งอกงามด้วยศีล แหมอันนึ่งคืองอกงามด้วยสุตตะ คือหื้อมีความฮู้จักก๋านเล่าเรียนสดับตับฟัง โดยแนะนำหรือว่าขวนขวายหื้อศึกษาความฮู้ตี้จะฟื้นฟูปรับปรุงชีวิตจิตใจ๋หื้อมันดีขึ้น งอกงามด้วยสุตตะ เป๋นคนฟังนัก อย่างท่านผู้ฟังตี้ติดต๋ามฮับฟังรายก๋านวิทยุเนี่ย ตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเนี่ย เป๋นคนงอกงามด้วยสุตตะ คือฟังนัก ตุ๊เจ้าพระสงฆ์ครูบาอาจ๋ารย์หลายรูป หลายต๋นหลายองค์ เปิ้นก็เอาเรื่องนั้นเรื่องนี้ เรื่องโน้นเรื่องนี้มาเล่า เล่าเป๋นกำปาก อย่างตี้อาตมาภาพเล่านี่พ่อง เล่าเป๋นทำนอง เป๋นธรรมะ เป๋นทำนอง หื้อท่านผู้ฟังตังหลายได้ฟัง นี่คือเป๋นคนตี้งอกงามด้วยสุตตะ ท่านผู้ฟังเนี่ยนะ เป๋นคนฟังนัก ฟังหลาย ฟังแล้วมันเป๋นประโยชน์ แล้วก็แหมอันนึ่งคืองอกงามด้วยจาคะ คือหื้อมีความเอื้อเฟื้อเผื่อแผ่ มีน้ำใจ๋ต่อกั๋น ปอใจ๋ทำประโยชน์แก่เปื้อนมนุษย์ หื้องอกงามด้วยจาคะ บ่มีความโลภ ความขุ่นหมองจิตใจ๋ตี้อยู่ตังใน เป๋นคนเสียสละ เป๋นคนหื้อ มีความเอื้อเฟื้อเผื่อแผ่แบ่งปั๋น มีน้ำใจ๋ต่อกั๋น แล้วก็ปอใจ๋ทำประโยชน์แก่เปื้อนมนุษย์ จวนไปกิ๋นไปตานนั่นนี่ก็ไปกับเปิ้น นะ นี่คืองอกงามด้วยจาคะ ท้ายตี้สุดนะ อารยวัตรห้าเนี่ย ข้อตี้ห้าก็คืองอกงามด้วยปัญญา งอกงามด้วยปัญญา คือ ทำหื้อมีความฮู้กึ๊ด เข้าใจ๋เหตุผล ฮู้ดีฮู้ชั่ว ฮู้คุณประโยชน์ ประโยชน์บ่ใจ้ประโยชน์ มองสิ่งตังหลายต๋ามความเป๋นจริง มีวิจารณญาณ ท่านผู้ฟัง ฮู้จักใจ๊ปัญญาพิจารณาเหตุปัจจัย แล้วก็แก้ไขปัญหา แล้วก็จัดทำดำเนินก๋านต่างๆ เนี่ย หื้อได้ด้วยดี หื้อได้ผลดี อันนี้คืออริยวัตรห้า คืองอกงามด้วยศรัทธา งอกงามด้วยศีล งอกงามด้วยสุตตะ ก็คือศึกษาเฮียนฮู้พัฒนานัก งอกงามด้วยจาคะ เป๋นคนเสียสละแบ่งปั๋นเกื้อกูล งอกงามด้วยปัญญา มีปัญญาดี มีวิจารณญาณดีนะ อันนี้คืออริยวัตรห้าประก๋านนะ แหมอันนึ่ง คือครองต๋นเป๋นพลเมืองตี้ดี ในหลักก๋านนี้เนี่ย ก็คือครองเรือนตี้ล้ำเลิศเนี่ย อันแรกก็คือมีความสุขสี่ประก๋าน อัตถิสุข โภคสุข อนันตสุข แล้วก็อนวัชชสุข อันแหมอันนึ่งคือเป๋นชาวบ้านแบบฉบับ มีอยู่ 10 ประก๋านนะ กลุ่มตี้นึ่งมีอยู่สาม กลุ่มตี้สองมีอยู่สาม กลุ่มตี้สามมีอยู่สาม แต่ว่ากลุ่มพิเศษเนี่ยมีอันเดียวก็คือแสวงหาทรัพย์โดยตางตี้ชอบ ได้มาแล้วเลี้ยงตั๋วเก่าหื้อเป๋นสุข เผื่อแผ่แบ่งปั๋น ใจ๊ทรัพย์นั้นทำความดี บ่ลุ่มหลงมัวเมากับมันนะ แล้วก็ก๋ำกับชีวิตด้วยหลักธรรมสี่ ก็คือฆราวาสธรรมสี่ สัจจะ ซื่อสัตย์จริงใจ๋ ธรรมะ ฝึกฝนพัฒนาตั๋วเก่า ขันติ อดทนอดกลั้น จาคะ เสียสละ แล้วก็รับผิดชอบต่อชีวิต โดยใจ๊หลักของอริยวัตรตังห้า อริยวัตรตังห้ามีหยังพ่อง งอกงามด้วยปัญญา งอกงามด้วยศีล งอกงามด้วยสุตตะ งอกงามด้วยจาคะ แล้วก็งอกงามด้วยปัญญา อันสุดท้าย ครองต๋นเป๋นพลเมืองตี้ดีนะ ครองต๋นเป๋นพลเมืองตี้ดี คืออันแรก ป้อน้องว่าบ่คบจู๊สู่หา มัวเมาหมกมุ่นในตางเพศ บ่ลุ่มหลงมัวเมาในตางเพศนะ บ่ไปมีกิ๊กมีก๊อกอะหยังต่างๆ อันตี้สองคือบ่ใจ๋แคบ เสพสิ่งเลิศหรูแต่ผู้เดียว แบ่งปั๋นหื้อคนอื่นพ่อง อันตี้สาม บ่พร่าเวลาถกถอยตี้เลื่อนลอยไร้สาระ อันตี้สี่นี่คือประพฤติดี มีวินัยตั้งอยู่ในศีลห้า อันตี้ห้า ปฏิบัติกิจหน้าตี้สม่ำเสมอด้วยความสมบูรณ์นะ เสมอต้นเสมอป๋าย อันตี้หกนี่คือบ่ประมาท กระตือรือร้นทุกเวลา อันตี้เจ็ดคือมีวิจารณญาณ ทำก๋านโดยใจ๊ปัญญา อันตี้แปด สุภาพ บ่ดื้อกระด้าง ยินดีฮับฟังคนอื่นนะ อันตี้เก้า เสงี่ยมงาม ฮักษาความประณีตสะอาดเรียบร้อย อันตี้ 10 อู้จ๋าน่าฟัง ตั้งใจ๋ ตั้งก๋ายก็อ่อนโยน บ่หยาบคาย อันตี้ 11 มีน้ำใจ๋เอื้อสงเคราะห์ต่อมิตรสหาย อันตี้ 12 เผื่อแผ่แบ่งปั๋น จ้วยเหลือคนทั่วไป อันตี้ 13 ฮู้จักจัดก๋านงานหื้อเรียบร้อย แล้วก็ได้ผลดี อันตี้ 14 บำรุงพระสงฆ์ ทรงความฮู้ ผู้ทรงศีลทรงธรรม อันตี้ 15 ใคร่ในธรรม ฮักความสุจริตชอบธรรมนะ อันตี้ 16 อ่านมาก ฟังมาก เฮียนฮู้วิชาของตั๋วเก่าหื้อมันเชี่ยวชาญ สิ่งตี้ตั๋วเก่าเยียะ สิ่งตี้ตั๋วเก่าเป๋นเนี่ย หื้อมันเชี่ยวชาญช่ำชอง อันสุดท้ายคือ ชอบสอบถามค้นคว้า ใฝ่หาความฮู้ยิ่งขึ้นนะ อันนี้คือก๋านเป๋นคนครองเรือนตี้ล้ำเลิศดีงาม ท่านผู้ฟัง มีอยู่หลากหลาย แต่ว่าเดี๋ยวนี้จะหื้อท่านผู้ฟังได้สวดมนต์ สวดมนต์กั๋นก่อนหลังจากนี้เนาะ ประมาณสัก 1 ชั่วโมง เดี๋ยวช่วงตี้สองนี้เฮาจะมาปะกั๋น ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีรปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้มีทุกวันอังคาร ตั้งแต่ตี๋ 4 จ๋นเถิงตี๋ 5 นึ่งช่วง แล้วก็อันตี๋ 5 จ๋นเถิง 6 โมงนี้เป๋นสวดมนต์ เดี๋ยวท่านผู้ฟังก็เตรียมตั๋วสวดมนต์ ตั้งจิตตั้งใจ๋ทำวัตรสวดมนต์เจ๊า หลังจากนั้น 6 โมงเถิง 7 โมงเนี่ย มาปะกั๋นแถมรอบนึ่ง เป๋นรอบตี้สอง เฮาปะกั๋นสองช่วง ตี๋ 4 ตี๋ 5 ช่วงนึ่ง แล้วก็ 6 โมงเถิง 7 โมงแถมช่วงนึ่งนะ วันนี้นะ ได้อู้ได้เอ่ยเถิงเรื่องธรรมนูญชีวิต โดยเฉพาะนะ อู้เอ่ยกั๋นเถิงเรื่องของคนครองเรือนตี้ล้ำเลิศ อู้เถิงเรื่องของคนฮู้จักทำมาหาเลี้ยงชีพนะ หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น โดยเฉพาะคนฮู้จักทำมาหาเลี้ยงชีพ บ่ว่าจะเป๋นขั้นหาแล้วก็รักษาสมบัติ บ่ว่าจะเป๋นขั้นแจกแจงทรัพย์ บ่ว่าจะเป๋นขั้นจับจ่ายใจ๊กิ๋นนะ แล้วก็อันอู้เถิงเรื่องของคนครองเรือนตี้ล้ำเลิศ อันแรกก็คือมีความสุขสี่ประก๋านนะ อันตี้สองนี้คือเป๋นจาวบ้านแบบฉบับ อันตี้สามนี่คือกำกับชีวิตด้วยหลักสี่ อันตี้ห้ารับผิดชอบชีวิตตี้เกี่ยวข้อง อันสุดท้ายครองตนเป๋นพลเมืองตี้ดี อู้เอ่ยท่านผู้ฟังตังหลายได้ฟังกั๋นในช่วงเช้าของวันนี้ เดี๋ยวแหมช่วงนึ่งก็อู้เอ่ยกั๋นเถิงเรื่องของคนไม่หลงโลก คนตี้มันบ่ถลำพลั้งพลาด บ่หลงกับโลกนะ โลกเป๋นไปอย่างใดก็บ่หลงกับโลกอย่างอั้นนี่นะ เดี๋ยวจะเอามาอู้ท่านผู้ฟังตังหลายได้ฟังกั๋นในช่วงตี้สองของรายก๋านนะ เพราะว่าอันเป๋นธรรมะตี้ค่อนข้างตี้จะปฏิบัติง่าย และเป๋นธรรมะตี้มันเกี่ยวข้องกับชีวิตของเฮา เกี่ยวข้องกับเฮาโดยตรง ในบทธรรมะตี้อู้กั๋นมาเนี่ย เป๋นบทธรรมะตี้เกี่ยวข้องกับวิถีชีวิตของความเป๋นฆราวาสครับ ในความเป๋นอยู่ของจาวบ้านจาวเมือง ถ้าได้ประพฤติปฏิบัติ ได้ขัดได้เกลาต่อเกลาต๋ามหลักธรรมกำสั่งสอนนี้ ชีวิตเฮาดีขึ้นแน่นอนท่านผู้ฟัง เพราะมันเป๋นกำสอนของพระพุทธเจ้าตี้เอามาแบ่ง มาจัดมาสรรเป๋นหมวดเป๋นหมู่ หื้อง่ายต่อก๋านปฏิบัติใจ๊ ง่ายต่อก๋านจดจ๋ำ ง่ายต่อก๋านเอาไปใจ๊ อันอย่างหลักก๋านต่างๆ ตี้เอามาว่าหื้อฟังเนี่ย มันทำหื้อเฮานั้นได้ประพฤติปฏิบัติได้จริง หื้อเป๋นประโยชน์ต่อตั๋วเก่า บ่ใจ้ว่าฟังไปแล้วก็ลืมไปอย่างเงี้ย ก็เอาไปประพฤติปฏิบัติกั๋น เอาไปเป๋นธรรมะตี้เป๋นหลักเป๋นเก๋ณฑ์ ตี้จริงถ้าเฮาได้ศึกษาธรรมนูญชีวิตเนี่ยท่านผู้ฟัง เฮาก็ได้หลักก๋านหลายอย่างนะ ตี้เอามาเป๋นหลักในก๋านประพฤติปฏิบัติชีวิตนะ หลายส่วนเลยทีเดียวอะ ตี้ได้อู้เอ่ยกั๋นมาเนี่ยนะ เพราะฉะนั้นเนี่ยท่านผู้ฟัง เพื่อหื้อเกิดประโยชน์นะ เพื่อหื้อเป๋นอันคุณประโยชน์เนี่ยเนาะ ต่อตั๋วเฮา ต่อคนรอบข้าง ต่อโลก ต่อสังคม ก็ควรเอาไปประพฤติปฏิบัติ ถ้าได้ประพฤติปฏิบัติแล้วเนี่ย โลกมันจะเปลี่ยนนะ เฮาเปลี่ยนก่อน เมื่อเฮาเปลี่ยนแล้ว ครอบครัวก็เปลี่ยน ชุมชนสังคมก็เปลี่ยน ถึงแม้ว่าคนอื่นจะบ่เปลี่ยนน่ะ แต่ว่าทัศนคติ ความคิดความอ่านของเฮานี่มันเปลี่ยน เพราะว่ามีธรรมะเป๋นหลักของใจ๋ จะเยียะอะหยัง จะกึ๊ดอะหยัง จะอู้อะหยังเนี่ย มันก็ต้องคำนึงเถิงหลักธรรมคำสอนเหล่านี้นะ เวลาอู้เวลาทำ มันก็จะเป๋นประโยชน์มากกว่าเป๋นโทษ เป๋นคุณประโยชน์มากกว่าเป๋นโทษ อันนี้คือข้อสำคัญของธรรมะตี้เอามาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋นในเจ๊าของวันนี้ เอาละท่านผู้ฟัง ในเจ๊าของวันนี้ อาตมาภาพได้อู้ได้เอ่ยนะ ได้ บอกกล่าวแนะนำไปแล้วเป๋นเบื้องต้น เดี๋ยวสักกำนึ่ง เฮาจะพักสวดมนต์นะ เพื่อหื้อเกิดสิริมงคลแก่ชีวิต หลีกหนีต่อโควิดนะ หื้อจิตใจ๋มันมั่นคง หื้อจิตใจ๋มันงดงาม เพราะฉะนั้น เดี๋ยวเฮาสวดมนต์กั๋นก่อน แล้วเฮามาติดต๋ามฮับฟังกั๋นในช่วงตี้สองของรายก๋าน ในช่วงท้าย แล้วก็เดี๋ยวจะเปิดสายท่านผู้ฟังตังหลายตี้ติดต๋ามฮับฟังอยู่ตางบ้าน หื้อได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น หื้อได้โทรเข้ามาร่วมแสดงความคิดเห็นกั๋น ว่าฟังกั๋นแล้วเป๋นไปอย่างใดพ่อง ฟังตี้ไหน สัญญาณชัดบ่ชัดอย่างใด มีอะหยังอยู่ในใจ๋ก็อู้เอยกั๋น สอบถามกั๋น ติดข้องตั๊ดนั้นตั๊ดนี้ก็สอบถามกั๋นได้ ถ้าบ่ติดข้องอะหยังต่างๆ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โทรเข้ามาหื้อข้อคิดนะ หื้อ เปิ้นฮ้องว่าแลกเปลี่ยนความฮู้ความเข้าใจ๋กั๋น อันนี้ก็จะเป๋นสิ่งตี้เป๋นสิริมงคลแก่ชีวิต เป๋นสิ่งตี้มันดีมันงามในเจ๊าของวันอังคารในวันนี้นะฮะ อันต๋อนนี้ขอจากลาท่านผู้ฟังตังหลายไปก่อนในช่วงแรก เดี๋ยวสวดมนต์เสร็จเรียบร้อยแล้วก็มาเจอกั๋นในช่วงตี้สองของรายก๋านเนาะ